హాయ్ స్టూడెంట్స్, నిన్న గ్రౌండ్ వాటర్ డిపార్ట్మెంట్ నుంచి మనకు 2 నోటిఫికేషన్స్ వచ్చాయి. ఒకటి గెజిటెడ్ పోస్ట్, ఇంకొకటి నాన్ గెజిటెడ్ పోస్ట్. అందులో సివిల్ ఇంజనీరింగ్ వాళ్ళకు కూడా కొన్ని ఎలిజిబిలిటీస్ ఇచ్చారు, ఏందో మన కోర్ డిపార్ట్మెంట్ కాకపోయినా కూడా. సో చాలామంది వీడియో చేయమని అడిగారు. సో ఈ డిపార్ట్మెంట్లో వర్క్ చేస్తున్న వాళ్ళతో ఇది నేచర్ ఆఫ్ వర్క్ తెలుసుకున్న తర్వాతే నేను ఈ వీడియో చేస్తున్నాను. అందుకే కొంచెం టైం తీసుకున్నాను వీడియో చేయడానికి. సో టోటల్ వేకెన్సీలు మనకు చూడొచ్చు. ఇందులో సివిల్ ఇంజనీరింగ్ వాళ్ళకి ఎలిజిబిలిటీ ఇచ్చింది టోటల్ 5. సో మనకు నోటిఫికేషన్లో బీఈ ఇన్ సివిల్ ఇంజనీరింగ్ ఆర్ ఈక్వలెంట్ అని మెన్షన్ చేశారు. సో బీటెక్ ఇన్ సివిల్ ఇంజనీరింగ్ ఈజ్ ఆల్సో ఎలిజిబుల్. తర్వాత ఎవరైనా ఎంటెక్ ఇన్ జియాలజీ చేసి ఉంటే వాళ్ళకు కూడా ఒక 7 పోస్ట్ ఎక్స్ట్రా యాడ్ అవుతాయి. ఇలాంటి రేర్ బ్రాంచ్లో డిగ్రీ ఉంటే చాలా అడ్వాంటేజ్ నిజంగా. ఫస్ట్ థింగ్, కాంపిటీషన్ నెగ్లిజిబుల్. అందులో గవర్నమెంట్ జాబ్ ప్రిపేర్ అయ్యే వాళ్ళు ఇంకా చాలా తక్కువ ఉంటారు. అసలు నెగ్లిజిబుల్ కాంపిటీషన్ అని చెప్పొచ్చు. వెరీ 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 గుడ్ ఆపర్చునిటీ. అండ్ ఈ డిపార్ట్మెంట్లో ఉన్న పెద్ద ప్లస్ పాయింట్ ఏంటంటే టెక్నికల్ జాబ్స్లో పబ్లిక్ డీలింగ్ లేనటువంటి డిపార్ట్మెంట్స్ చాలా తక్కువ. అందులో ఇది కూడా ఒకటి. సో లక్కీగా సివిల్ ఇంజనీరింగ్ వాళ్ళకు కూడా ఎలిజిబిలిటీ ఇచ్చారు. ఒకవేళ మీకు ఏడబ్ల్యూ వచ్చి హైడ్రాలజిస్ట్ పోస్ట్ కూడా వస్తే మై ప్రిఫరెన్స్ విల్ బి హైడ్రాలజిస్ట్. ఎందుకు అంటే ఒకటి పబ్లిక్ డీలింగ్ లేదు, రెండవది ఇందులో ప్రమోషన్స్ చాలా ఫాస్ట్గా వస్తాయి కంపేర్ టు ఏడబ్ల్యూ బల్క్ రిక్రూట్మెంట్ కాబట్టి ప్రమోషన్ అనేది మీకు నెక్స్ట్ ప్రమోషను ఆల్రెడీ వర్క్ చేసే వాళ్ళని కూడా మీరు అడగచ్చు, వాళ్ళకే ఒక 10 సంవత్సరాలు పడుతుంది. బల్క్ రిక్రూట్మెంట్ జరిగినప్పుడు అయితే అది ఇంకా ఎక్కువ పడుతుంది. సో నెక్స్ట్ ప్రమోషన్స్కి ఈ పర్టికులర్ బ్యాచ్ వాళ్ళకి మాత్రం చాలా టైం పడుతుంది, డిపెండింగ్ ఆన్ ద మెరిట్ లిస్ట్. అంటే మెరిట్ లిస్ట్లో మీరున్న ప్లేస్ని బట్టి ఎన్ని సంవత్సరాలైనా పట్టచ్చు. ఇంకొకటి రిటైర్మెంట్ ఏజ్ కూడా పెంచారు కాబట్టి అది కూడా ఒక కారణం ప్రమోషన్స్ డిలే అవ్వడానికి. సో ఆ పర్స్పెక్టివ్లో చూసుకున్నా కూడా ఇలాంటి చిన్న డిపార్ట్మెంట్స్లో మనకు తక్కువ స్టాఫ్ ఉన్నటువంటి డిపార్ట్మెంట్స్లో ప్రమోషన్ గ్రోత్ అనేది చాలా ఫాస్ట్గా ఉంటుందన్నమాట. ఓకే, అది ఒక పెద్ద ప్లస్ పాయింట్. పబ్లిక్ డీలింగ్ లేకపోవడం అనేది ఇంకా పెద్ద ప్లస్ పాయింట్. ఓకే, బట్ సిలబస్ అయితే సివిల్ ఇంజనీరింగ్ రిలేటెడ్ అక్కడక్కడ ఏదో టచ్ అవుతుంది, కానీ చాలా వరకు కంప్లీట్లీ డిఫరెంట్ సిలబస్. ఆఫ్టర్ ఏడబ్ల్యూ ఎగ్జామ్ ఎలాగో జనరల్ స్టడీస్ అయితే కామన్ కాబట్టి ఈ పర్టికులర్ సిలబస్ మీరు ప్రిపేర్ అయ్యి రాయండి. చాలా మంచి పోస్ట్. నేను విన్న దాని ప్రకారం మేజర్ హైడ్రాలజీ రిలేటెడ్ వర్క్ అయితే ఎక్కువగా ఈ గ్రౌండ్ వాటర్ లెవెల్స్ టెస్ట్ చేయడం, ఇన్ఫిల్ట్రేషన్ గ్యాలరీస్ లెవెల్స్ చెక్ చేయడం, ఏదైనా చెక్ డ్యామ్స్, మన ఈ డిటెన్షన్ డ్యామ్స్ కట్టిస్తూ ఉంటారు కదా మన గ్రౌండ్ వాటర్ లెవెల్స్ పెంచడానికి. సో ఇలాంటి రిలేటెడ్ వర్క్స్ ఉంటాయి ఎక్కువగా వీళ్ళకు. ఓకే, మేజర్ వాటర్ లెవెల్స్ చెక్ చేయడమే ఉంటుంది వీళ్ళకి, హైడ్రాలజిస్ట్లకి. మేజర్ వర్క్ అంటే వాటర్ లెవెల్స్ చెక్ చేయడం, వాటర్ టేబుల్. ఓకే, రైట్. సో ఎలిజిబిలిటీ యాజ్ వీ డిస్కస్డ్, ఇది ఎంటెక్ ఇన్ జియాలజీ వాళ్ళకి ఇచ్చారు, బీఈ ఇన్ సివిల్ ఇంజనీరింగ్ ఆర్ అదర్ ఈక్వలెంట్. సో బీటెక్ వాళ్ళకి కూడా ఎలిజిబిలిటీ అనేది ఉంది. సో బేసిక్గా ఇందులో 3 కేటగిరీస్ ఉన్నాయి. ఒకటి ప్యూర్లీ హైడ్రాలజీ, రెండవది హైడ్రో ప్లస్ జియాలజీ, అంటే రాక్ నేచర్, అంటే అండర్ గ్రౌండ్లో ఉన్న రాక్ స్ట్రక్చర్ని బట్టి వాటర్ ఫ్లో ఎలా వెళ్తుంది, దాన్ని బట్టి మనం ఎంత డెప్త్లో వాటర్ ఇక్కడ ఫ్లో అవుతుందని అనలైజ్ చేయడానికి ఈజీగా ఉంటుంది. సో ఇది హైడ్రాలజీ ప్లస్ జియాలజీ. నెక్స్ట్ ప్యూర్లీ జియాలజీ రిలేటెడ్ జియో ఫిజిక్స్ ఒకటి ఉంది. ఓకే, అంటే పూర్తిగా అండర్ గ్రౌండ్ రాక్ యొక్క స్టెబిలిటీ రిలేటెడ్. సో ఒకటి జియో ఫిజిక్స్ విచ్ ఇస్ ప్యూర్లీ రాక్ అండ్ దాని స్టెబిలిటీ. ఒకటి హైడ్రాలజీ, పూర్తిగా వాటర్ లెవెల్స్ రిలేటెడ్ తప్ప ఇందులో జియాలజీకి సంబంధం లేదు. నెక్స్ట్ హైడ్రోజియాలజీ. సో హైడ్రాలజీ ప్లస్ జియాలజీ కంబైన్డ్, అంటే డిపెండింగ్ ఆన్ రాక్ అరేంజ్మెంట్ మన వాటర్ లెవెల్ని ప్రిడిక్ట్ చేయడము, ఆ వాటర్ ఫ్లోని ప్రిడిక్ట్ చేయడము, ఇలాంటి రిలేటెడ్. ఇంకా మేబీ కొన్ని పోస్టులు ఏమైనా ఇండియన్ మెట్రలాజికల్ డిపార్ట్మెంట్లో రెయిన్ఫాల్ డేటా రిలేటెడ్ కూడా ఉండొచ్చు వీళ్ళకి, హైడ్రాలజీ వాళ్ళకి. ఓకే, ఇంకా రిమైనింగ్ మనకు అంత ఇంపార్టెంట్ కాదు. నెక్స్ట్ గెజిటెడ్కి వెళ్ళే ముందు ఒక్కసారి సిలబస్ చూద్దాం. ఓకే, సో సిలబస్ చూస్తే మనకు స్కీమ్ ఆఫ్ ది ఎగ్జామినేషన్, ఇది నాన్ గెజిటెడ్ పోస్ట్కి సేమ్ మన ఏఈ ప్యాటర్న్, బేసిక్ కూడా ఆల్మోస్ట్ ఏఈ ప్యాటర్నే ఉంది మనకి. అండ్ జనరల్ స్టడీస్ అండ్ జనరల్ ఎబిలిటీస్ అండ్ వాటర్ రిసోర్సెస్. సో వాటర్ రిసోర్సెస్ రిలేటెడ్ సిలబస్ చూద్దాం. ఇది నాన్ గెజిటెడే కదా, ఇది హైడ్రోజియాలజీ అండి, మనకు హైడ్రాలజీ కావాలి కదా.
పోస్ట్ కోడ్ 1 to 3 సిలబస్ ఫర్ టెక్నికల్ అసిస్టెంట్ హైడ్రాలజీ అచ్చా ఓకే మూడిటికి ఇదే టెక్నికల్ అసిస్టెంట్ హైడ్రాలజీ. ఓకే, సో వాటర్ రిసోర్స్ ఉంది చాలా వరకు. ఓకే, సో జనరల్ జియాలజీ అండ్ మినరాలజీ, పెట్రాలజీ, స్ట్రక్చరల్ జియాలజీ అండ్ ఇండియన్ జియాలజీ, గ్రౌండ్ వాటర్ జియోఫిజిక్స్. సో చాలా వరకు మనకు పెద్దగా అంటే ఐడియా ఉన్నవే తప్ప ఇన్డెప్త్ తెలియనివే ఉన్నాయి చాలా వరకు సిలబస్లో అయితే. నెక్స్ట్ హైడ్రోకెమిస్ట్రీ, ఎన్విరాన్మెంటల్ హైడ్రాలజీ, సర్ఫేస్ హైడ్రాలజీ. సో సర్ఫేస్ హైడ్రాలజీలో కొంచెం మన హైడ్రాలజీ రిలేటెడే చాలా కనపడుతున్నాయి. హైడ్రాలజికల్ సైకిల్, ప్రెసిపిటేషన్, ఇన్ఫిల్ట్రేషన్, రన్ ఆఫ్, ఎవాపరేషన్, వాటర్ బ్యాలెన్స్, ఫోర్కాస్ట్ క్లైమాటిక్ పారామీటర్స్, ద సిగ్నిఫికెన్స్ ఆఫ్ వాటర్ రిసోర్సెస్ ఆన్ ఎర్త్, గ్లోబల్ వాటర్ బడ్జెట్, ఫార్మేషన్ ఆఫ్ సర్ఫేస్ స్ట్రీమ్స్, రన్ ఆఫ్, గ్రౌండ్. ఓకే, సో ఇది చాలా వరకు మెజారిటీ మన హైడ్రాలజీ అంతా ఈ ఒక చాప్టర్లో ఉంది దాదాపుగా. వెల్ హైడ్రాలిక్స్ పార్ట్ ఇక్కడ ఉన్నట్టుంది, గ్రౌండ్ వాటర్ ఇంకొంచెం మేబీ ఇన్డెప్త్ ఉంటే ఉండొచ్చు. సో ఈ 2 చాప్టర్స్ అయితే మనం కంఫర్టబుల్గా కంప్లీట్ చేయొచ్చు. నెక్స్ట్ హైడ్రోలాజిక్ మోడలింగ్, కాన్సెప్ట్స్ ఆఫ్ మోడలింగ్, హైడ్రోఫిజికల్ మోడల్స్. మన ఫ్లూయిడ్ మెకానిక్స్లో చదువుకున్న మోడలింగ్ రిలేటెడ్ హైడ్రోలాజికల్లో మోడల్స్ రిలేటెడ్ ఉన్నట్టుంది. సో మేబీ మనం కోరిలేట్ చేసుకుంటూ కూడా ఇది కూడా కంఫర్టబుల్గానే ప్రిపేర్ అవ్వచ్చు. ఎన్విరాన్మెంటల్, సో ఇది కూడా పెద్ద కష్టమేం కాదు. మిగిలిన వాటికే మనకు సోర్సెస్ దొరకడం కొంచెం కష్టం. బట్ స్టిల్ ఐ ఫీల్ యూ మస్ట్ ట్రై దిస్ జాబ్. ఎవరికైనా రిసోర్సెస్ తక్కువే కదండి, కాంపిటీషన్ తక్కువ. సో చాలామంది ట్రై చేయకపోవచ్చు, అందుకని మీరు ఖచ్చితంగా ట్రై చేయాలి. సో అది నాన్ గెజిటెడ్. దానికంటే ముఖ్యమైనది గెజిటెడ్ పోస్ట్ మనకి అసిస్టెంట్ హైడ్రాలజిస్ట్. సో అసిస్టెంట్ హైడ్రాలజిస్ట్ ఎన్ని ఉన్నాయి మనకి? హైడ్రోజియాలజిస్ట్ ఇది. సో ఇవి కూడా 5 ఉన్నాయి. అసిస్టెంట్ హైడ్రాలజిస్ట్ 5 పోస్టులు ఉన్నాయి. ఐ థింక్ అవి కూడా 5 పోస్టులే ఉన్నట్టున్నాయి, గెస్టెడ్ కూడా. సో క్వాలిఫికేషన్ చూద్దాం. మాస్టర్ డిగ్రీ ఇన్ మెటరలాజికల్ ఫిజిక్స్ ఆర్ మ్యాథమెటిక్స్ ఆర్ అప్లైడ్ ఫిజిక్స్. అసిస్టెంట్ మస్ట్ హోల్డ్ ఎంఎస్సి డిగ్రీ ఇన్ కెమిస్ట్రీ. Geophysicist must possess master degree in geophysics. Assistant hydrologist must possess MSc or MTech in geology. So MTech in geology వాళ్ళకి మళ్ళీ ఒకటి ఇవన్నీ ఉన్నాయి. 16 ఉన్నాయి. సో పెద్ద నెంబరే 16 అంటే. సో ఎంటెక్ జియాలజీ చేసిన వాళ్ళకు చాలా పెద్ద అడ్వాంటేజ్. మస్ట్ హోల్డ్ ఏ డిగ్రీ ఇన్ సివిల్ ఇంజనీరింగ్ విత్ జియాలజీ యాజ్ వన్ ఆఫ్ ది సబ్జెక్ట్. మోస్ట్లీ అందరికీ జియాలజీ ఉంటుంది. సో డిగ్రీ ఇన్ సివిల్ ఇంజనీరింగ్ అన్నాడు, బీఏ అని కూడా ఏం మెన్షన్ చేయలేదు కంఫర్టబుల్గా. సో అసిస్టెంట్ హైడ్రాలజిస్ట్. సో ఇది మనకు గెజిటెడ్ పోస్టు, చాలా మంచి పోస్టు, చాలా త్వరగా ప్రమోషన్ వచ్చే పోస్టు కూడా. సో దీని సిలబస్ ఏముంది అనేది చూద్దాం. పోస్ట్ కోడ్ 5 కదా మన ఎలిజిబిలిటీ. మీ కేటగిరీ వైజ్ వేకెన్సీలు చెక్ చేసుకోండి. మీకు ఒకవేళ వేకెన్సీలు ఉంటే మాత్రం ఖచ్చితంగా ట్రై చేయండి. కన్సర్న్డ్ సబ్జెక్ట్, సో మనకు ఏడబ్ల్యూ ప్యాటర్న్, కన్సర్న్ సబ్జెక్ట్కి 300, దీనికి 150, 2 పేపర్లకి ఇంటర్వ్యూ కూడా లేదు. సో జనరల్ స్టడీస్ మనకు ఏఈ రిలేటెడ్ జనరల్ స్టడీస్ ఏమో నాన్ గెజిటెడ్కి, ఏడబ్ల్యూ రిలేటెడ్ జనరల్ స్టడీస్ ఏమో గెజిటెడ్ పోస్ట్కి ఇచ్చేశారు. అండ్ సిలబస్ చూస్తే ఇది కంప్లీట్లీ డిఫరెంట్గా ఉంది సిలబస్. అట్మాస్ఫియరిక్ ఫిజిక్స్ అండ్ థర్మోడైనమిక్స్. థర్మోడైనమిక్స్ అంటే మనం ఎవరైనా మెకానికల్ వాళ్ళతో చెప్పించవచ్చు. వెదర్ అండ్ క్లైమేట్, రేడియేషను, డైనమిక్స్ ఆఫ్ అట్మాస్ఫియర్, ఇనర్షియల్ అండ్ నాన్ ఇనర్షియల్ ఫ్రేమ్స్. సో ఇది ఫిజిక్సే. గ్రావిటేషనల్ ఫోర్స్, ఫ్రిక్షన్, అపారెంట్, సెంట్రిఫ్యూగల్. ఓకే, ఇది కంఫర్టబుల్గానే మనం చదువుకోవచ్చు ఫిజిక్స్ రిలేటెడ్ కాబట్టి చాలా వరకు. కైనమాటిక్స్ ఆఫ్ ప్రెషర్ అండ్ విండ్ ఫీల్డ్స్, వేవ్స్, హైడ్రోమెటీరాలజీ, understanding the importance of water as one of the hydrological formation system component, use of water resources, information, observations, design of a frame of network analysis, optimal density, types of rain gauges, rainfall analysis, hydrometeorological disasters, rainfall monitoring, statistics. ఇది ప్యూర్లీ ఇంజనీరింగ్ మ్యాథమెటిక్స్. ఎందుకంటే మనకు స్టాటిస్టిక్స్, పాపులేషను,
మెజర్మెంట్స్ ఆఫ్ సెంట్రల్ టెండెన్సీ, వేరియబిలిటీ, బేసిక్ ప్రాబిలిటీ కాన్సెప్ట్స్, టైమ్ సిరీస్. సో కంప్లీట్లీ మనకు ఇంజనీరింగ్ మ్యాథమెటిక్స్ రిలేటెడ్ ప్రాబిలిటీలో ఉన్న స్టాటిస్టిక్స్ ఏది ఉందో దాదాపుగా అదే ఉంది ఇది, అంతేనా? సో ఒకటి మనం చూస్తే డెఫినెట్లీ కొత్త సిలబసే, అందులో అనుమానం ఏమి లేదు. బట్ నెంబర్ ఆఫ్ సబ్జెక్ట్స్ తక్కువ ఉన్నాయి, కొత్తగా నేర్చుకోవాల్సిన సబ్జెక్ట్స్ మేబీ ఒక 5 సబ్జెక్టులు ఉన్నట్టున్నాయి రెండిట్లో కొత్తగా నేర్చుకోవాల్సినవి. అండ్ అవి కూడా జనరల్ సబ్జెక్టులు, అంటే ఎక్కువగా ఏదో ఫార్ములాలో అవి ఉన్న ఎక్కువ కాన్సెప్ట్ అండర్స్టాండింగ్ ఉన్నవి అయితే మనకు డెఫినెట్లీ భయం. సో హైడ్రాలజీ రిలేటెడ్ కాబట్టి మరీ అంత ఫార్ములా రిలేటెడ్ డేటా అయితే డెఫినెట్లీ తక్కువగానే ఉంటుంది మనం అనుకుంటే. కాంపిటీషన్ రిలేటెడ్ కూడా చాలా తక్కువ, నెంబర్ ఆఫ్ పోస్టులు తక్కువ, అవేర్నెస్ తక్కువ, ఆ క్వాలిఫికేషన్ ఉన్న క్యాండిడేట్స్ కూడా డెఫినెట్లీ రిలేటివ్లీ తక్కువగానే ఉంటారు కాబట్టి. అండ్ చెప్తున్నాను కదా, పబ్లిక్ డీలింగ్ లేని టెక్నికల్ పోస్టులు అనేది వెరీ వెరీ రేర్. ఇలాంటి ఒక పోస్ట్ ఆఫీస్ రిలేటెడ్ 2013లో ఒకటి వచ్చింది, రీసెర్చ్ అసిస్టెంట్ అని. మనకు ఈ ఆంధ్రప్రదేశ్ ల్యాబొరేటరీ ఏపీఆర్ఎల్లో ఏదో ఉంటుంది, కరెక్ట్ గుర్తు రావట్లే పేరు. సో అది కూడా చాలా మంచి పోస్ట్, 2013లో ఏమో పడింది. సో అట్లా రేర్గా పడుతూ ఉంటాయి కొన్ని ఓన్లీ రీసెర్చ్ రిలేటెడ్ ఉన్నవి. సో అలాంటివి వచ్చినా కూడా డెఫినెట్గా మనం ట్రై చేయాలి. ఐ థింక్ అది మళ్ళీ పడుతుంది, ఇంకా పడదనుకుంటున్నాను ఆ పోస్ట్ నాకు తెలిసి. సో ఎనీవే, సో ఇట్లా ల్యాబొరేటరీ రిలేటెడ్ కానీ ఓన్లీ పబ్లిక్ డీలింగ్ లేనటువంటి టెక్నికల్ పోస్టులు అయితే మాత్రం డెఫినెట్గా ఫస్ట్ ప్రిఫరెన్స్ అదే ఇవ్వాలని నేను చెప్తాను. పర్టికులర్గా మనకు ఎక్కువగా పబ్లిక్ మేనేజ్మెంట్ కాల్స్ ఇవి లేకుండా పీస్ఫుల్గా ఒక గవర్నమెంట్ సెక్యూర్డ్ లైఫ్ కావాలి అనుకున్న వాళ్ళకైతే దిస్ ఈజ్ వెరీ వెరీ గుడ్ జాబ్. ఏడబ్ల్యూని ఏం పక్కకు పెట్టి ప్రిపేర్ అవ్వాల్సిన అవసరం లేదు. మనకు లాస్ట్ డేట్ కూడా ఇంకా చాలా, ఐ థింక్ లాస్ట్ డేట్ 28th December ఏమో ఇచ్చారు, చూద్దాం. సో ఎలాగో ఎగ్జామ్ దగ్గరలో ఉండదు, ట్వంటీ సెవెన్ 12/2022 వరకు ఇచ్చారు. సో ఎగ్జామ్ డేట్ డెఫినెట్లీ ఇంకా చాలా టైం పట్టేస్తుంది దీనికి. ఆఫ్టర్ మీరు ప్రిపేర్ అయ్యే ఎగ్జామ్స్ ఒకవేళ టైం ఉన్నా దీన్ని వదలొద్దండి, ట్రై చేయండి, వస్తే వస్తుంది లేకపోతే లేదు. ఓకే, ఒకవేళ వచ్చి మీకు ఏడబ్ల్యూ వచ్చినా కూడా ఇందులో ఉన్న గెజిటెడ్ పోస్ట్ వచ్చి మీకు ఏడబ్ల్యూ వస్తే డెఫినెట్గా మీరు ప్రిఫరెన్స్ దీనికి ఇవ్వడమే బెటర్ అని నా ఒపీనియన్. మెయిన్ చెప్తున్నాను, పబ్లిక్ డీలింగ్ ఉండదు, ప్రమోషన్ రిలేటెడ్ ఫాస్ట్గా వస్తుంది అంతే, అంతకంటే ఏం లేదు. సో థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ ఐ విష్ యూ ఆల్ ది బెస్ట్.